안녕하세요. 탁골드 은주. 네, 정원호 관장입니다. 이번 시간에는 무슨 분이세요? 네, 이번 시간에는 라켓을 수리하는 방법을 강의하도록 하겠습니다. 라켓을 수리해요? 아, 예, 라켓이 뭐 이렇게 부러지거나 네. 아니면 잘못 깎아가지고 이렇게 그립이 안 맞거나, 예, 해서 이제 제가 그 수리를 하려고 그러는데요. 예. 그리고 그때는 제가 또 운 좋게 탁구 선수들 중에서 네. 현재 대원장권 김태수 감독하고 그때 김조선 양궁 선수가 결혼했거든요. 네. 반지 그거 내가 했어, 그것도 예물로. 진짜요? 예, 진짜 지금 거짓말이에요. 증거가 있는데. 그 다음에 또 아테네 탁구 금메달 리스트 유승민 IOC 위원 견물도 예물 내가 했어요, 그것도. 예물. 예, 내가 했어요. 예. 그래서 그때 내가 직접 디자인해가지고 가공해가지고 수익을 왕창 챙겼지. 바가지 붕텅 씌워서 갖다. 바가지를요? 뻥이고. 예. 아니요. 이 물티슈를 이용해서 이렇게 이제 닦아주시고, 이렇게 닦이면 따로 다 닦아서 자, 조금 보기는 뭐 이렇게 매끄럽지 않아도 그래도 이 정도면 예, 해서 하고 뭐 이렇게 어느 정도 탁구 치는데 지장 없지 않습니까? 이제 자 이렇게 예, 이거를 이제 드라이로 말려서